একবার সারি খাতা খাতা 45 আর আর একরতা 5 মান আমার ইউপি পেল লড়া কেটা আই পেলা ইয়ার মানে বহুত বহুত ভান্ডালি করেছে দুবার কালি এবার নহয় দুবার প্রথম বারো তো আমি খাতা 45 তো থানাত গই পেলা এজার দিলু এজার দিয়ে আইলো আর আমি গলু ঘরে ঘরে আর পিছত একরতা মানত আর এবার আহিল আমার এই ওদালবাড়ি বিপিএফ অফিসর তেখেতসকলের এই ভণ্ডামীসকলে আই পেলায় একেবারে উদ্ভাণ্ডালি চেয়ার টেয়ার ভাঙিছে মানে প্রাণী মরার ভাবুকি দিছে কিছুমানক আর কুবাইছে চেয়ার টেয়ার মটর সাইকেল মানে ভাঙাইছে এনেকুয়া আর নানানটা এনে উদ্ভাণ্ডালি করে আছে এই ইউপিপিএল মানুষ ইহতে মিটিংত আমার 12 তারিখের যে আমার গণসভা আছিল আমার পদযাত্রা আছিল ইয়াত আমার যিমানখিনি মানুষ হয়েছে হাজার হাজার 6,000 7,000 এনেকুয়া মানুষ হয়েছে এইটো দেখি পেলাই লাজ পাইছে ইহতে ইউপিপিএলের মানুষখিনি লাজ পাইছে ইমান মানুহ ক'ৰ পৰা আহিল বিপিএফৰ মানুহ এনেকুৱা লাজ লাগিছে এতিয়া থানাত এজাহাৰ দিছে থানাত এজাহাৰ দিলোঁ আমি আৰু এবাৰ দিম আজি কাৰ ওপৰত দিছে এজাহাৰ আমি ইউপিএফৰ ল'ৰাকেইটা যিখিনি আহিছে আমাৰ ফুংবিলি কছাৰী বুলি হাজিৰা এই ল'ৰাটোৱে মানে বিৰাট উদ্ভাণ্ডালি কৰি আছে সিদিনা বৰিমুখতো কৰিছে আমাৰ বৰিমুখত মিটিং হৈছিল 12 তাৰিখ 12 তাৰিখ আগৰ পৰাই সিহঁতে 11 মানৰ পৰা একেবাৰে শেষ হোৱালৈ মানে কালিলৈকে মানে উদ্ভাণ্ডালি সিহঁতৰ ইউপিএফৰ মানুহখিনি বিপিএফৰ ওপৰত गोजोनथाव खौरां बङाइगाव मेरिडियान किया मटर शोरूमा नोंथांनो लाबोदों गोदान अफार मेरिडियान किया मटर शोरूमाव नोंथाङा खम बेसेनावनो किया कम्पानिनि गुबुन गुबुन मडेलनि गोदान गारिखौ लानो हागोन बेनि अनगायैबो मिथिनो गोनां बाथ्राया बेनोदि किया कम्पानिनि 2022 मडेलनि गारिखौ गासै 40,000 रां रेहायाव मोननो हागोन बेजों लोगोसेनो बे शोरूमाव जेखिजाया कम्पानिनि गोजाम गारिखौ सोलाय सोल' खालामनोबो हागोन दासान्दि बे अफारा सोलिगासिनो दं मेरिडियान किया मटर शोरूमा सा बङाइगाव साफागुरि रड आगराला देहा फाहामसालिनि साखाथियाव थानाय महामाया हटेलनि अपजिट साइडआव दं बे अफारखौ मोनफुंनो थाखाय नोंथाङा अनलाइनबो बुकिं खालामहरनो हागोन लोगोसेनो गोबां मिथिनो थाखाय थोंजोङै 7099003414 नङाब्ला 8822790662 जानबुं अनजिमायाव जगाजग खालामहरनो हागोन आरो बङाइगाव मेरिडियान किया मटर शोरूमाव थांनानैबो नायनो हागोन